ฮัลโหลทุกคน ตอนนี้บ่าวดำก็สิได้ไปตลาดมาร์เก็ต เย้ ไปซื้อหางงัวมาต้มขายก่อน นี่แบงค์เทา แบงค์เทา ติดจักรรถก็ตอนนี้เปิดกุญแจปลิ๊กขึ้นมา ไปแล้วทุกคน ไปเลย ลุยเลย ออกมาจากห้างตอนนี้ สายเดียว สายเดียว นี่ก็เป็นทางไปตลาดของบ่าวดำนั่นเอง บ่าวดำขับรถจิ้ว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 เข้ามาด้วยความไว แล้วก็มาฮอดสะพานข้ามน้ำเนาะ แล้วก็มาเห็นพ่อใหญ่ขับซาเล้งเนาะ ลาวขับขึ้นบ่ได้ เพราะว่าซาเล้งลาวแก่รถมอเตอร์ไซค์เนาะ มันหนักแฮง บ่าวดำก็เลยถามลาว แล้วก็บ่าวดำก็เลยจอดรถลงไปซ่อยลาวเนาะ หลังจากซ่อยพ่อใหญ่แล้วเนาะ บ่าวดำก็โค้งรถเข้ามาตลาดคือเก่าเนาะ บ่าวดำก็ขับมาติ้ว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 เข้ามา แล้วก็สิฮอดแล้ว แล้วก็เลี้ยวขวาเข้าตลาดเนาะ แล้วก็เลี้ยวซ้ายเนาะ เลี้ยวซ้ายมาแล้วก็เลี้ยวขวาอีก จืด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 มาแล้วก็ฮอดตลาดเรียบร้อยเนาะ มาบาดนี้บ่าวดำก็สิพาทุกคนย่างมาชมตลาดแบบสดๆเลย ตอนนี้ไปรับชมกันเลย ไอ้ปลาทับทิมสามโต ปลาดุกสองโต แม่นๆ สับคือเก่า ปลาดุกหั่นสองโต คุณแม่มาเอาหางงัวครับ ได้ไหม หางได้หางเดียวเอง สั่งสองหาง ได้หางเดียวก็ได้ครับ แล้วหาซื้อก็ไม่มีแถวนี้ ครับ เพราะว่าร้านมันใหญ่อยู่ แล้วสั่งใหม่ ขอหน่อย ได้ได้ได้ พี่มาเอาไก่ลูกพี่ มาเอาไก่ สลามอะลัยกุม ภารกิจมาซื้อของแล้วก็จบบริบูรณ์แค่เท่านี้เด้อทุกคนเด้อ